హాయ్ అండి, ఈరోజు మా దగ్గర చూడండి ఎన్ని ఐఫోన్ సర్వీస్కి వచ్చాయండి. డిఫరెంట్ కంప్లైంట్స్. ఇది 13 Pro Max అండి, డిస్ప్లే ఫ్లిక్కరింగ్ అవుతుంది, గ్రాఫిక్ ఇష్యూతో వచ్చిందండి. ఇది 12 Pro Max అండి, కస్టమర్ యూజ్ చేస్తుంటే సడన్గా డెడ్ అయిందని తీసుకొని వచ్చారండి. ఇది iPhone 14 అండి, రీస్టార్ట్ ఇష్యూతో వచ్చిందండి. ఇది iPhone 12 Pro అండి, కస్టమర్ బ్యాటరీ పర్పస్ తీసుకొని వచ్చారండి, బ్యాటరీస్ వల్ల అయితే. నెక్స్ట్ ఇది iPhone X అండి, ఇది కూడా సడన్గా యూజ్ చేస్తుంటే డెడ్ అయిందని ఇది కూడా రిపేర్ అయిపోయిందండి. నెక్స్ట్ iPhone 14 Plus అండి, కస్టమర్ 100% ఒరిజినల్ డిస్ప్లే కావాలని వచ్చారండి. ఇది కూడా ప్యూర్ ఒరిజినల్ డిస్ప్లే రెడీ చేయించామండి. ఇట్లా మీ దగ్గర ఎనీ యాపిల్ రిలేటెడ్ ఇష్యూ అండి, ఏ ప్రాబ్లం ఉన్నా మా దగ్గర తీసుకొని వస్తే బెస్ట్ ప్రైస్తో ఆన్ టైంలో సర్వీస్ చేపిస్తామండి. థ్యాంక్ యూ.